감기약 먹어도 기침이 2주 넘게 안 떨어진다면 폐가 아니라 다른 곳이 아픈 걸 수도 있습니다. 백날 약을 먹어도 기침이 낫지 않는 진짜 이유는 무엇일까요? 과연 정답은? 정답은 화면을 2번 눌러주시면 3초 후에 공개됩니다. 정답은 바로 위장 질환입니다. 위산이 역류하면서 기관지를 자극해 나는 기침은 백날 감기약을 먹어도 낫지 않는데요. 목에 이물감이 느껴지고 신물이 올라온다면 내과부터 방문해 보세요.